བཀྲ་ཤིས་བདེ་ལེགས། 시청자 여러분 안녕하십니까? 티베트와 달라이 라마, 티베트 중앙정부에 대한 주간 뉴스를 시작하겠습니다. 티베트의 정신적 지도자 달라이 라마는 라다크 이슬람 공동체와 교류했습니다. 티베트 국민들이 세계 곳곳에 인도 75번째 독립기념일 축하했습니다. 제네바 티베트 사무소 대표가 체코 및 스위스 고위 인사들을 만났습니다. 워싱턴 티베트 사무소는 미국계 티베트 청년들 대상으로 워크숍을 개최했습니다. 티베트의 정신적 지도자 달라이 라마는 지난주 화요일 라다크 무슬림 공동체 구성원들과 교류했습니다. 라다크 레 이슬람 조정위원회가 셰이 마스지드 샤리프에서 주최한 환영식에서 시아파와 수니파 공동체 지도자들이 달라이 라마를 환영했습니다. 달라이 라마는 그 자리에서 티베트의 불교도와 이슬람교 공동체가 공유한 좋은 관계와 어린 시절에서 무슬림 어린이와 나눴던 우정을 회상했습니다. My own birthplace area, northeast Tibet, got a lot of Muslim families. Since childhood, your daily prayer I heard. Like that. Then, all these Muslim families, they seem very fond to me. I think, frankly speaking, I was very small but quite clever. So you see, every, let's say, the neighbor people loves me. 이어서 다양한 종교 전통이 지닌 철학적 관점의 공통 목적인 따뜻한 마음을 가질 것을 강조했습니다. The Himalayan range people, something very special connection with Tibetan culture. Religion is individual matter, but warm-heartedness is for everyone need. So I really appreciate and the whole Himalayan range people really kept that tradition. I really appreciate. And then religious harmony, very important. Different philosophy, different history, but all carry same message, message of love. So, harmony among the different religious tradition, very essential. So now here in Ladakh area, particularly this area, the Muslim brothers, sisters, and Buddhist brothers, sisters, truly live together very harmoniously. Wonderful. 달라이 라마는 1482년에 지어진 마스지드 샤리프 모스크에서 기도를 드렸습니다. 지지난 토요일 잔스카를 방문하는 동안 달라이 라마가 바돔 무슬림 공동체의 초청으로 이드가에서 방문했습니다. 달라이 라마는 잔스카 이슬람 교도와 불교도 공동체가 서로 밀접하게 조화를 이루며 살아가는 모습을 보며 행복했다고 말했습니다. 그리고 바돔 지역에서 4,000여 명의 학생들을 대상으로 마음과 정신, 교육의 중심인 사회적, 정서적, 윤리적 학습, 즉 시학습에 대해 강연했습니다. 지난 월요일은 인도가 독립된 지 75년이 지낸 날입니다. 전 세계 곳곳에 티베트 국민들이 인도 정부와 국민의 관대함에 감사하는 마음으로 축하 행사를 열렸습니다. 티베트 중앙정부는 그날 아침 가샥 본관 앞에서 인도 국기를 게양했습니다. 대통령 펜파 츠링은 티베트 공연예술관에서 열린 기념 행사에서 자유를 위해 식민지 개척자에 맞서 싸운 인도의 순교자들을 기억하고 여러 지도자 아래 독립 이후의 엄청난 발전을 칭송했습니다. 이번 기념 행사의 주빈은 강라 잠바 지역 국회의원 시리 기산 가보르였고, 그와 함께 지역 행정관과 인도 티베트 우호협회의 지역 회원 등이 참석했습니다. 호주 티베트 사무소 대표 갈마 생기와 캔버라 티베트 공동체 회원들은 인도 고등 법무관과 호주 정부 외교통상부가 공동으로 주최한 독립 기념 행사에 참석했습니다. 인도 방글로르 티베트 중앙정부 대표, 델리, 빌, 다하루지, 굴루, 본타, 갈랑풍 등 티베트 정착촌 사무소들도 인도 고위 인사와 친구들이 참석한 가운데 인도 독립 75주년을 기념했습니다. भारत माता की! भारत माता की! 제네바 티베트 사무소 대표 틴레 주키는 유엔 옹호 담당관 겔덴 초모와 함께 체코 프라하를 4일 동안 공식 방문했습니다. 틴레 주키 대표는 체코 상원 부의장 지리 오버발자의 영접을 받았으며 상원 티베트 지지 그룹 의장도 만났습니다. 또한 상원 티베트 지지 그룹 회원들과 회의를 가졌고, 회원들은 티베트에 대한 지속적인 지지를 하겠다고 약속했습니다. 틴레 주키 대표는 체코 외무부 차관보, 문화부 차관보, 전 문화부 장관, 외교정책 고문, 의회 의장실 대변인, 체코 해족당 대표, 프라하 시 의원과 부총리 등을 만났습니다. 틴레 주키 대표는 그 자리에서 체코 공화국이 티베트에 대한 보여준 오랜 우정과 연대에 감사를 표했습니다. 체코에서 일정을 마무리한 틴레 주키 대표는 지난주 스위스 이민부 장관 크리스틴 슈라노 버거너를 만나 스위스에서 난민 신청에 문제를 겪고 있는 티베트인들의 상황을 제기했습니다. 워싱턴 티베트 사무소는 티베트 재단과 협력하여 지지난주 목요일 뉴욕 게리슨 연구기관에서 미국의 티베트 청년들을 대상으로 시학습 및 리더십에 관한 4일간의 워크숍을 조직했습니다. 남겔 체줍 대표는 티베트 중앙정부와 젊은 층을 연결하고 티베트 출신 전문가들이 티베트 데이에 보다 효과적으로 참여할 수 있는 방법을 모색하는 주제를 중심으로 발표했습니다. 에모리 대학교의 시학습 프로그램 코디네이터 존두 삼필과 덴진 소남 박사는 연민과 상호 의존의 개념, 내면의 웰빙과 회복력 기술의 배양을 소개했습니다. 이 세션에서 그룹 프로젝트 및 야외 활동으로 산재되어 내면의 가치와 기술을 개발하기 위한 실습 교육을 제공했습니다. 이번 워크숍에는 38개 대학과 15개 고등학교에서 80여 명이 넘는 미국의 티베트 학생들이 참가했습니다. 저희가 준비한 뉴스는 여기까지입니다. 고맙습니다.